안녕하세요 여러분! 안녕하세요! 저는 매콤한 소스로 만들었습니다! 제 입은 문을 넣어보았어요 이번에는 매콤하네요 소스는 매콤하고 매콤하고 매콤해요 매콤하고 매콤하게 만들었어요 달콤한 맛 연어는 매콤한 맛 달콤한 맛 오징어 아삭아삭 이 맛은 달콤해요 미쳤어요 새콤달콤 새콤달콤 초콜릿 초콜릿 치즈볼 이건 바삭바삭 단무지 초콜릿 아이스크림 해산물 날씨가 더 맛있네요 오늘은 마늘을 먹어야지 아삭아삭 쫄깃쫄깃 볶음 마요네즈 치즈볼 치즈베리맛 아삭하다 아삭해 아삭해 지민 아삭해 아삭해 정말 맛있어 아삭해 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 치즈베리맛 저는 진짜 엄청 재미있어요 전 나의 소금은 다 먹었어 흑흑 맛있게 먹었어 뼈 감사합니다.